హాయ్ టు ఎవ్రీవన్, వెల్కమ్ టు మై ఛానల్. మై సెల్ఫ్ రంగబాబు పున్నప్పు. ఈరోజు వీడియోలో కొత్తగా మారినటువంటి 9th క్లాస్ ఇంగ్లీష్ బీహైవ్లో 7th యూనిట్లో ఉన్నటువంటి పార్ట్ 2 అంటే రీచ్ ఫర్ ద టాప్ అనే లెసన్ మనకి పార్ట్ 1, పార్ట్ 2 రెండు భాగాలుగా ఇవ్వడం జరిగింది. ఈరోజు వీడియోలో మనం పార్ట్ 2లో ఉన్నటువంటి మరియా షరపోవా అనే ఫేమస్ టెన్నిస్ క్రీడాకారిణి ఎవరైతే ఉందో ఆమె గురించి ఈరోజు వీడియోలో మనం ఆ లెసన్ గురించి డిస్కస్ చేసుకుందాం. ఇక బిఫోర్ యూ రీడ్ అని చెప్పేసి, ఏ రష్యన్ గర్ల్ మరియా షరపోవా రీచ్డ్ ద సమిట్ ఆఫ్ ఉమెన్స్ టెన్నిస్ వెన్ షీ వాజ్ బేర్లీ 18. మనం ఎవరి గురించి అయితే చెప్పుకుంటున్నామో తను రష్యాకి చెందినటువంటి ఒక అమ్మాయి. తన పేరు వచ్చేసరికి మరియా షరపోవా. తన వయసు 18 సంవత్సరాలకు వచ్చేసరికి తను టెన్నిస్ క్రీడా ప్రపంచంలో ఒక అత్యున్నతమైన శిఖరానికి తాను చేరుకుంది. As you read about her, see if you can draw a comparison between her and సంతోష్ యాదవ్. సో ఇది ఇక్కడికి మనకు అవసరం లేదు. నెక్స్ట్ తర్వాత కిందకు వెళ్తే, యాజ్ యూ రీడ్ లుక్ ఫర్ ద ఆన్సర్స్ టు దీస్ క్వశ్చన్స్. ఈ లెసన్ చదివిన తర్వాత ఈ క్వశ్చన్స్ ఏవైతే ఉన్నాయో వాటికి ఆన్సర్స్ కోసం ఒకసారి వెతకండి. వై వాజ్ మరియా సెంట్ టు ద యునైటెడ్ స్టేట్స్? అమెరికాకి తను ఎందుకు వెళ్ళాల్సి వచ్చింది? వై డిడ్ నాట్ హర్ మదర్ గో విత్ హర్? వాళ్ళమ్మ తనతో పాటు ఎందుకు వెళ్ళలేదు? వాట్ ఆర్ హర్ హాబీస్? తన యొక్క అలవాట్లు ఏంటి? వాట్ డస్ షీ లైక్? తనకి ఏమి ఇష్టము? వాట్ మోటివేట్స్ హర్ టు కీప్ గోయింగ్? సో తన జీవితంలో ముందుకు వెళ్ళటానికి ఏ అంశం తనని బాగా మోటివేట్ చేస్తూ ఉండేది? సో కీప్ ఆల్ దీస్ పాయింట్స్ ఇన్ యువర్ మైండ్. ఈ అంశాలు ఏవైతే ఉన్నాయో వాటిలన్నిటిని కూడా మనసులో పెట్టుకొని మనసులో పెట్టుకొని లెసన్ రీడ్ చేయండి అని చెప్పేసి అంటున్నారు. ఇక మనం లెసన్లోకి వెళ్తే, దెర్ ఈజ్ సంథింగ్ డిజార్మింగ్ అబౌట్ మరియా షరపోవా. డిజార్మింగ్ మీన్స్ వితౌట్ ఆర్మ్స్. ఇక్కడ వితౌట్ ఆర్మ్స్ అంటే నిరాయుధీకరణ అని చెప్పేసి అంటాం అనమాట. దెర్ ఈజ్ సంథింగ్ డిజార్మింగ్ అబౌట్ మరియా షరపోవా, సంథింగ్ ఎట్ ఆర్ట్స్ విత్ హర్ రెడీ స్మైల్ అండ్ గ్లామరస్ అటైర్. అటైర్ మీన్స్ వస్త్రాధరణ, వేసుకునేటువంటి డ్రెస్సింగ్ సెన్స్ స్టైల్ ఏదైతే ఉందో దాన్ని. సో చాలామంది తను మాట్లాడే విధానం ఏదైతే ఉందో అట్లాగే తను మాట్లాడే విధానంతో పాటు తన యొక్క డ్రెస్సింగ్ స్టైల్ ఏదైతే ఉందో ఆ డ్రెస్సింగ్ స్టైల్ గురించి చాలామంది అంటూ ఉంటారు. అండ్ దట్ సంథింగ్ ఇన్ హర్ లిఫ్టెడ్ హర్ ఆన్ మండే 22 August 2005 టు ద వరల్డ్ నెంబర్ 1 పొజిషన్ ఇన్ ఉమెన్స్ టెన్నిస్. సో ఎవరు తనని ఎన్ని అన్నా సరే ఆగస్టు 22వ తారీఖు 2005వ సంవత్సరంలో తాను ఉమెన్ టెన్నిస్లో తాను నెంబర్ 1 పొజిషన్కి వెళ్ళింది. ప్రపంచంలో టెన్నిస్ ఆడే వాళ్ళు ఎవరైతే ఉన్నారో వాళ్ళందరిలో మహిళల్లో తాను నెంబర్ 1 పొజిషన్కి వెళ్ళడం జరిగింది. ఆల్ దిస్ హ్యాపెండ్ ఇన్ ఆల్మోస్ట్ నో టైమ్. ఇదంతా కూడా అతి తక్కువ సమయంలో జరిగిపోయింది. మరియా షరపోవా అనే టెన్నిస్ క్రీడాకారిణి ఎవరైతే ఉందో తను వరల్డ్ నెంబర్ 1 అవటానికి అతి తక్కువ సమయమే పట్టింది. నెక్స్ట్, ట్వైస్ బియాండ్ ఆర్ ఇయర్స్ the Siberian-born teenager took just 4 years as a professional to reach the pinnacle. Pinnacle means here శిఖరము అంటాము. పినికల్ అంటే ఇక్కడ మనకి శిఖరము. సో సైబీరియాలో జన్మించినటువంటి తను, పాయిసెడ్ మీన్స్ ప్రశాంతత, బియాండ్ హర్ ఇయర్స్. సో ఇన్ని సంవత్సరాల పాటు ప్రశాంతంగా సాగినటువంటి తన క్రీడా జీవితం ఏదైతే ఉందో దాంట్లో ఒకసారి గమనిస్తే, మరియా షరపోవా ఎవరైతే ఉందో తను సైబీరియాలో జన్మించింది. టుక్ జస్ట్ 4 years యాజ్ ఎ ప్రొఫెషనల్ టు రీచ్ ద పినికల్. అంటే ఇందాక మనం చెప్పుకున్నటువంటి ఆ నెంబర్ 1 పొజిషన్ ఏదైతే ఉందో ఆ నెంబర్ 1 పొజిషన్ చేరుకోవడానికి తాను టెన్నిస్ ఆట ఆడటం మొదలుపెట్టినటువంటి 4 సంవత్సరాల్లోనే, మరియా షరపోవా టెన్నిస్ ఆట ఆడటం మొదలుపెట్టినటువంటి 4 సంవత్సరాల్లోనే తను ప్రపంచంలో ఉన్నటువంటి వరల్డ్ నెంబర్ 1 పొజిషన్ చేరుకోవడం జరిగింది. మనకి ఇక్కడ ఉన్నటువంటి ఈ ఇమేజ్లో తను 2004వ సంవత్సరంలో వింబుల్డన్లో ఉమెన్స్ సింగిల్స్ టైటిల్స్ గెలుపొందినప్పుడు ఆ యొక్క ప్రైజ్ని అందుకుంటున్నప్పుడు ఇమేజ్ మనకి ఇవ్వడం జరిగింది. నెక్స్ట్ పారా నెంబర్ 2 చూస్తే, హౌవెవర్ ఏది ఏమైనప్పటికీ ద ర్యాపిడ్ అసెంట్. ర్యాపిడ్ మీన్స్ ఫాస్ట్, అసెంట్ మీన్స్ గ్రోత్. సో తనకి ఇంత తొందరగా వచ్చినటువంటి ఈ యొక్క పెరుగుదల ఏదైతే ఉందో ఇన్ ఏ
ఫియర్స్లీ కాంపిటేటివ్ వరల్డ్ బిగాన్ 9 years బిఫోర్ విత్ ఎ లెవెల్ ఆఫ్ సాక్రిఫైస్ ఫ్యూ చిల్డ్రన్ వుడ్ బి ప్రిపేర్ టు ఎండ్యూర్. ఒక మాటలో చెప్పాలంటే తాను ఇప్పుడున్నటువంటి కాంపిటేటివ్ వరల్డ్, ఈ పోటీ ప్రపంచంలో 9 సంవత్సరాల వయసులోనే బిగాన్, ఈ పోటీ ప్రపంచంలో తాను అడుగుపెట్టినప్పుడు తన వయసు 9 సంవత్సరాలు. బిఫోర్ ఇట్ ఏ లెవెల్ ఆఫ్ సాక్రిఫైస్, తను చిన్నప్పుడు తనకు కావాల్సినవన్నీ ఏవైతే ఉన్న వాటిలన్నింటినీ కూడా సాక్రిఫైస్, త్యాగం చేసింది. ఫ్యూ చిల్డ్రన్ వుడ్ బి ప్రిపేర్ టు ఎండ్యూర్. ఎండ్యూర్ మీన్స్ ఓర్చుకోవటము. అంటే ఆ వయసులో ఉన్నటువంటి చిన్నపిల్లలు ఎవరైతే ఉన్నారో వాళ్ళు అవి లేకుండా ఉండటం అనేది చాలా కష్టము. అలాంటి విషయాలను కూడా తను ఓర్చుకొని తను ఈ పోటీ ప్రపంచంలోకి తన వయసు 9 సంవత్సరాలు ఉన్నప్పుడే తాను అడుగుపెట్టింది. లిటిల్ మరియా హ్యాడ్ నాట్ యెట్ సెలబ్రేటెడ్ హర్ 10th బర్త్డే. తన వయసు 10వ సంవత్సరంలో అడుగుపెట్టిన తర్వాత తన 10వ సంవత్సరంలో తనకు వచ్చేటువంటి బర్త్డే, తన జన్మదినం ఏదైతే ఉందో దాన్ని తాను సెలబ్రేట్ చేసుకోలేదు. ఎందుకు అంటే వెన్ షీ వాజ్ ప్యాక్డ్ ఆఫ్ టు ట్రైన్ ఇన్ ద యునైటెడ్ స్టేట్స్, అమెరికాకి వెళ్ళటానికి తన యొక్క లగేజ్తో మొత్తం కూడా తనకి సిద్ధం చేశారు. దట్ ట్రిప్ టు ఫ్లోరిడా విత్ హర్ ఫాదర్ యురి లాంచ్డ్ హర్ ఆన్ ద పాత్ టు సక్సెస్ అండ్ స్టార్డమ్. సో వాళ్ళ నాన్న అయినటువంటి యురి అని ఎవరైతే ఉన్నారో ఆయనతో అమెరికాలో ఉన్నటువంటి ఫ్లోరిడా అనే నగరం ఏదైతే ఉందో ఆ ఫ్లోరిడా నగరానికి తాను మొదలుపెట్టినటువంటి ఆ రోజు, ఆ యొక్క ట్రిప్, ఆ యాత్ర ఏదైతే ఉందో అది తన జీవితంలో తన సక్సెస్, తన విజయం సాధించడానికి, తనకి ఇంత స్టార్డమ్ రావడానికి అదే దారి అని చెప్పేసి ఆ రోజు ఊహించాల. తన జీవితంలో తన సక్సెస్ సాధించడానికి ఆ రోజే తనకి మొదటి దారి, ఆ రోజే మొదటి అడుగు పడింది. బట్ కానీ ఇట్ ఆల్సో రిక్వైర్డ్ ఏ హార్ట్ రెంచింగ్ 2 years సెపరేషన్ ఫ్రమ్ హర్ మదర్స్ ఎలీనా. అట్లాగే ఇంకోటి ఏంటంటే హార్ట్ రెంచింగ్ అంటే మీన్స్ ఎక్స్ట్రీమ్లీ సాడ్, చాలా బాధాకరమైన అంశం ఏంటంటే 2 years సెపరేషన్ ఫ్రమ్ హర్ మదర్ ఎలీనా. మరియా షరపోవా తన వయసు 10 years ఉన్నప్పుడు దగ్గర నుంచి తను అమెరికా టెన్నిస్ కోచింగ్ ఏదైతే ఉందో దాన్ని తీసుకోవడానికి వెళ్ళినప్పుడు వాళ్ళ మమ్మీ అయినటువంటి ఎలీనా ఎవరైతే ఉందో తన దగ్గర నుంచి తాను 2 సంవత్సరాల పాటు సపరేట్గా ఉండాల్సి వచ్చింది. అంటే వాళ్ళ మమ్మీ సైబీరియాలో ఉంటే షరపోవా అమెరికాలో ఉండాల్సి వచ్చిందనమాట. ద లేటర్ వాజ్ కంపెల్డ్ టు స్టే బ్యాక్ ఇన్ సైబీరియా బికాస్ ఆఫ్ వీసా రిస్ట్రిక్షన్స్. వాళ్ళ మమ్మీకి ఉన్నటువంటి, అంటే వాళ్ళ మమ్మీని అమెరికాకు తీసుకువెళ్ళడానికి వీసాలో ఉన్నటువంటి సమస్యలు ఏవైతే ఉన్నాయో, రిస్ట్రిక్షన్స్, కొన్ని పరిమితుల వల్ల వాళ్ళమ్మ మరియా షరపోతో పాటు అమెరికా వెళ్ళలేకపోయింది. కేవలం వాళ్ళ డాడీ మాత్రమే తనతో పాటు వెళ్ళారు. ఈ 2 సంవత్సరాలు కూడా వాళ్ళ అమ్మని చూడకుండా, పాపం 10 సంవత్సరాల పాప మదర్ని చూడకుండా ఉండటం అంటే అది చాలా కష్టమైన విషయం అనమాట. సో అలాంటి పరిస్థితుల్లో కూడా తను వాటిని తట్టుకొని కూడా తను నిలదొక్కుంది. ద 9-year-old గర్ల్ హ్యాడ్ ఆల్రెడీ లెర్న్డ్ అన్ ఇంపార్టెంట్ లెసన్ ఇన్ లైఫ్. సో ఈ 9 సంవత్సరాలు ఉన్నటువంటి ఈ పాప అప్పటికే జీవితంలో చాలా ముఖ్యమైనటువంటి పాఠం ఏదైతే ఉందో దాన్ని నేర్చుకుంది. దట్ టెన్నిస్ ఎక్సలెన్స్ వుడ్ ఓన్లీ కమ్ ఎట్ ఏ ప్రైస్. సో తను మనసులో తను అర్థం చేసుకుంది ఏంటంటే టెన్నిస్లో తను ఎక్సలెన్స్ అంటే నేను ఇక్కడికి వచ్చింది కేవలం టెన్నిస్ కోసం మాత్రమే, దాంట్లో ఖచ్చితంగా నేను ఏదో ఒకటి సాధించాలి అనే విషయం ఏదైతే ఉందో తన వయసు 9 సంవత్సరాలు ఉన్నప్పుడే తను నేర్చుకుంది. ఐ యూజ్ టు బీ సో లోన్లీ, మరియా షరపోవా రీకాల్స్. జరిగిపోయినటువంటి విషయాలు తను ఒకసారి గుర్తు తెచ్చుకుంటే అప్పుడు తను ఒకటే ఏం చెప్తుంది అంటే నేను ఎప్పుడూ కూడా ఒంటరిగానే ఉండేదాన్ని. ఐ మిస్డ్ మై మదర్ టెర్బులీ. నేను చిన్నతనంలో మా అమ్మని తీవ్రంగా మిస్ అయ్యాను. మనం ఆల్రెడీ ఇప్పుడే చెప్పుకున్నాం 2 years పాటు ఉందని. చిన్నతనంలో నేను మా అమ్మని బాగా మిస్ అయ్యాను. మై ఫాదర్ వాజ్ వర్కింగ్ యాజ్ మచ్ యాజ్ హీ కుడ్ టు కీప్ మై టెన్నిస్ ట్రైనింగ్ గోయింగ్. అట్లాగే వీళ్ళ నాన్న అయినటువంటి ఆయన ఎవరైతే ఉన్నారో ఆయన పద్దాకా కష్టపడతానే ఉండేవాళ్ళు అంట. దేనికి అంటే తన టెన్నిస్ కోచింగ్ కావాల్సినటువంటి అమౌంట్ ఏదైతే ఉందో ఆ అమౌంట్ సంపాదించడం కోసం మా నాన్న ఎప్పుడు కూడా కష్టపడతానే ఉండేవాడు. సో కాబట్టి హీ కుడ్ నాట్ సీ మీ ఐదర్. మా అమ్మ చూస్తేనేమో సైబీరియాలో వీసా ఇబ్బంది ఏదైతే ఉందో ఆ వీసా ఇబ్బంది వల్ల తను అక్కడ ఉండిపోయింది. మా డాడీ చూస్తేనేమో నా టెన్నిస్ కోచింగ్ కావాల్సినటువంటి మనీ ఏదైతే ఉందో ఆ మనీని సంపాదించడం కోసం ఆయన 24 గంటలు పనిచేస్తూ ఉండేవాడు. సో మమ్మీ ఏమో చూడటానికి అవకాశం లేదు, మా డాడీని చూడటానికి అవకాశం ఉన్నా ఆయన మనీని సంపాదించే పనిలో ఉండిపోయి ఆయన కూడా నేను చూడటానికి వచ్చేవాడు కాదు. బికాస్ ఐ వాజ్ సో యంగ్. నేను అప్పటికే చాలా చిన్నదాన్ని. ఐ యూజ్ టు గో టు బెడ్ అట్ 8 PM. మరియా షరపోవా తన వయసు 9 సంవత్సరాలు ఉన్నప్పుడు తాను ట్రైనింగ్కి వెళ్ళినప్పుడు తను రాత్రి 8 గంటలే నిద్రపోయేది.
ద అదర్ టెన్నిస్ పపుల్స్ వుడ్ కమ్ ఇన్. మిగతా టెన్నిస్ అదే ఇన్స్టిట్యూట్లో ఇంకా టెన్నిస్ నేర్చుకునేటువంటి సీనియర్స్ ఎవరైతే ఉన్నారో వాళ్ళు కమ్ ఇన్ ఎట్ 11 PM. మిగతా వాళ్ళు సీనియర్స్ ఎవరైతే ఉన్నారో వాళ్ళు రాత్రి 11 గంటలకు వచ్చేవాళ్ళు. అండ్ వేక్ మీ అప్ అండ్ ఆర్డర్ టు మీ టైడీ అప్ ద రూమ్ అండ్ క్లీన్ ఇట్. సో ఆ తర్వాత 11ంటికి వచ్చినప్పుడు పాపం తను 8 గంటలకు పడుకుంటే 11ంటికి వచ్చి తను లేపి తనని ర్యాగ్ చేస్తూ రూమ్ మొత్తం పరిశుభ్రం చేయమని తన అనేవాళ్ళు. ఇన్స్టెడ్ ఆఫ్ లెట్టింగ్ దట్ డిప్రెస్ మీ. సో పేరెంట్స్ ఎవరైతే ఉన్నారో వాళ్ళిద్దరినీ చూడలేనటువంటి బాధ ఒక పక్క అయితే, ఇక్కడ తన సీనియర్స్ ఎవరైతే ఉన్నారో వాళ్ళ చేత తను ఇట్లా ర్యాగింగ్ పనులు చేయించుకోవడం ఇట్లాంటివి ఇబ్బందులు పడుతూ ఉండి అది ఒక విధంగా తనని డిప్రెస్ అంటే బాధపడటం. ఐ బికేమ్ మోర్ క్వైట్లీ డిటర్మైన్డ్ అండ్ మెంటల్లీ టఫ్. సో ఇవన్నీ జరుగుతున్నప్పుడు నేను మనసులో పూర్తిగా నిర్ణయించుకున్నాను ఏంటంటే అట్ ద సేమ్ టైం తను మానసికంగా దృఢంగా అవటం మొదలుపెట్టింది. ఐ లెర్న్డ్ హౌ టు టేక్ కేర్ ఆఫ్ మై సెల్ఫ్. సో ఫాదర్ లేకపోయినా మదర్ లేకపోయినా నాకు సంబంధించినంత వరకు నా జాగ్రత్తలు ఏవైతే ఉన్నాయో నేను ఎలా ఉండాలనే విషయాన్ని నేను నేర్చుకున్నా. ఐ నెవర్ థాట్ ఆఫ్ క్విట్టింగ్ బికాస్ ఐ న్యూ వాట్ ఐ వాంటెడ్. సో ఇలాంటి పరిస్థితుల్లో ఉన్నప్పుడు ఫాదరు మదరు లేరు, నెక్స్ట్ ఇక్కడ తనకి ఇబ్బందులు, ఇలాంటి పరిస్థితుల్లో ఎవరైనా ఏం చేస్తారు, క్విట్, అక్కడి నుంచి వెనక్కి వెళ్ళిపోతారనమాట. కానీ నేను ఐ నెవర్ థాట్ ఆఫ్ క్విట్టింగ్, ఎప్పుడు కూడా దీన్ని ఇక్కడితో ఆపేసి వెళ్ళిపోదామని చెప్పేసి అనుకోలే. బికాస్ ఎందుచేతంటే ఐ న్యూ, నాకు తెలుసు, వాట్ ఐ వాంటెడ్, నాకేం కావాలో నాకు తెలుసు. కాబట్టి ఏ సందర్భంలో కూడా నేను ఇక్కడి నుంచి క్విట్, వెనక్కి వెళ్ళిపోవాలి అని చెప్పేసి అనుకోలే. వెన్ యూ కమ్ ఫ్రమ్ నథింగ్ అండ్ యూ హ్యావ్ నథింగ్. తను ఒకే ఒక మాట చెప్పింది ఏంటంటే వెన్ యూ కమ్ ఫ్రమ్ నథింగ్, నువ్వు దేనికోసము రాకపోతే, అండ్ యూ హ్యావ్ నథింగ్, నీ దగ్గర కూడా ఏది ఉండదు. వెన్ యూ కమ్ ఫ్రమ్ నథింగ్ అండ్ యూ హ్యావ్ నథింగ్, నువ్వు దేనికోసం రాకపోతే నీ దగ్గర కూడా ఏది ఉండదు. దెన్ ఇట్ మేక్స్ యూ వెరీ హంగ్రీ అండ్ డిటర్మైన్డ్. అలా కాకుండా నేను దేనికోసం అయితే వచ్చానో అది కనుక నాకు తెలిస్తే, నువ్వు దేనికోసం అయితే వచ్చావో అది కనుక నీకు తెలిస్తే, ఇట్ మేక్స్ యూ వెరీ హంగ్రీ, అది నిన్ను బాగా ఆకలిగా ఉండేలాగా, అక్కడ ఆకలిగా ఉండడం అంటే దాన్ని సాధించేలాగా చేస్తుంది. అండ్ డిటర్మైన్డ్, దాన్ని సాధించాలని దృఢ నిశ్చయం నీలో కలిగేలాగా చేస్తుంది. ఐ వుడ్ హ్యావ్ పుట్ అప్ విత్ మచ్ మోర్ హ్యూమిలియేషన్ అండ్ ఇన్సల్ట్ దట్ దాన్ దట్ టు స్టెడ్ఫాస్ట్లీ పర్స్యూ మై డ్రీమ్. ఐ వుడ్ హ్యావ్ పుట్ అప్ విత్ మచ్ మోర్ హ్యూమిలియేషన్. సో ఇలాంటి అవమానాలు ఏవైతే ఉన్నాయో, అంటే తన సీనియర్స్ ఎవరైతే ఉన్నారో వాళ్ళు చేస్తున్నటువంటి అవమానాలు అండ్ ఇన్సల్ట్స్, నిందించడము అవమానించడం ఏదైతే ఉందో అవన్నీ ఉన్నా సరే వీటికంటే కూడా దట్ టు స్టెడ్ఫాస్ట్లీ, దృఢమైనటువంటి పర్స్యూ మై డ్రీమ్, వీటికన్నా ఇంకా నాకు బలంగా నా మనసులో కావాలని నేను కోరుకునేది ఏంటంటే నా డ్రీమ్, నా కళ ఏదైతే ఉందో ఆ కళనే నేను అన్వేషించాలి, నేను చేరుకోవాలి అని చెప్పేసి మనసులో అనుకుంటూ ఉండేదాన్ని. అంటే వాళ్ళు నన్ను అవమానించి నేను కష్టాలు వచ్చినా సరే అవి ఎంత బలంగా ఉన్నా కానీ నా డ్రీమ్, నా కళ ఏదైతే ఉందో దాన్ని చేరుకోవాలనేటువంటి లక్ష్యం ఏదైతే ఉందో అది వీటికన్నా, ఈ అవమానాలు, ఈ నిందలు ఏవైతే ఉన్నాయో వాటికన్నా అది ఎక్కువేం కాదు. కాబట్టి అది నాలో ఇంకా బలంగా ఉండేది అంతని చెప్తున్నారు. ద టఫ్నెస్ రన్స్ త్రూ మెరియా ఈవెన్ టుడే. ఆ రోజే కాదు, ఇప్పటికీ ఆ కష్టపడే తత్వం కావచ్చు, ఆ టఫ్నెస్ ఏదైతే ఉందో ఇప్పటికీ కూడా మరియా షరపోవాలో అది ఇప్పటికీ కూడా నడుస్తూ ఉంది. ఇట్ వాస్ ద కీ టు హర్ బ్యాగింగ్ ద ఉమెన్ సింగిల్స్ క్రౌన్ అట్ వింబుల్డన్ ఇన్ 2004. సో అదే తనకి ఆ టఫ్నెస్ ఏదైతే ఉందో అదే తనని జీవితంలో ముందుకు వెళ్ళటానికి ఒక కీలాగా ఉపయోగపడింది. దానివల్ల తను 2004వ సంవత్సరంలో వింబుల్డన్లో తను ఉమెన్ సింగిల్స్ దానికి సంబంధించినటువంటి కిరీటం ఏదైతే ఉందో దాన్ని బ్యాగింగ్ అంటే గెలుచుకోవటము తాను సంపాదించింది. ఇన్ 2004 అండ్ టు హర్ 2004వ సంవత్సరంలో తన యొక్క మెటిటేరిక్ రైజ్ అంటే ఆకాశంలో ఉన్నటువంటి ఒక నక్షత్రం ఏదైతే ఉందో, ఒక ఉల్క్ ఏదైతే ఉందో దానిలాగా ఒకేసారి తన యొక్క ఘనత ఏదైతే ఉందో రైజ్ టు ద వరల్డ్ నెంబర్ వన్ స్పాట్ ద ఫాలోయింగ్ ఇయర్. 2004వ సంవత్సరంలో తను వింబుల్డన్లో సింగిల్ క్రౌన్ గెలుపొందిన ఒక సంవత్సరం తర్వాత వెంటనే ఆకాశంలో నక్షత్రంలాగా తన స్థాయి ఒకేసారి ప్రపంచంలో వరల్డ్ నెంబర్ 1 స్థానానికి పెరిగిపోయింది ఆ మరుసటి సంవత్సరం అంటే 2005వ సంవత్సరంలో. నెక్స్ట్, వైల్ హర్ జర్నీ ఫ్రమ్ ద ఫ్రోజన్ ప్లెయిన్స్ ఆఫ్ సైబీరియా టు ద సమిట్ ఆఫ్ ఉమెన్స్ టెన్నిస్ హ్యాస్ టచ్డ్ ద హార్ట్ ఆఫ్ టెన్నిస్ ఫ్యాన్స్. సో సైబీరియాలో ఉన్నటువంటి ఎక్కడో ఒక ప్రాంతం నుంచి బయలుదేరినటువంటి తను ఈరోజు మహిళా టెన్నిస్ ప్రపంచం ఏదైతే ఉందో ఆ యొక్క శిఖరాన్ని అధిరోహించింది.
ఆ శిఖరాన్ని అధిరోహించడమే కాదు, షీ హ్యాస్ టచ్డ్ ద హార్ట్స్ ఆఫ్ టెన్నిస్ ఫ్యాన్స్. టెన్నిస్ని ఆరాధించేటటువంటి అభిమానులు ఎవరైతే ఉన్నారో వాళ్ళందరి యొక్క హృదయాల్లో తను నిలిచిపోయింది. వాళ్ళందరి యొక్క మనసుల్ని తాను గెలుపొందింది. ఫర్ ద యంగెస్ట్ ఫర్ ద యంగ్స్టర్ హర్సెల్ఫ్ దేర్ అపియర్స్ టు బీ నో రూమ్ ఫర్ సెంటిమెంట్. సో ఒక మాటలో చెప్పాలంటే, ఒక యంగ్స్టర్ అయి ఉండి తను ఎప్పుడు కూడా సెంటిమెంట్ అనే అంశం ఏదైతే ఉందో దాన్ని తన ఒక అంశంగా చూడదనమాట. దేర్ ఈజ్ నో రూమ్ అంటే స్పేస్. అసలు సెంటిమెంట్ ఏదైతే ఉందో ఆ సెంటిమెంట్కి నా మనసులో అవకాశమే లేదు. ద స్ట్రైట్ లుక్స్ అండ్ ద ఆన్సర్స్ షీ గివ్స్ when asked about her ambition make it amply clear that she considers the sacrifice worth it. అట్లాగే తనని ఎప్పుడైనా అడిగినప్పుడు ద స్ట్రైట్ లుక్స్ తను చూసే విధానము, అండ్ ద ఆన్సర్స్ షీ గివ్స్ తను అడిగిన ప్రశ్నలకు సమాధానం చెప్పే విధానం ఏదైతే ఉందో, వెన్ ఆస్క్డ్ అబౌట్ హర్ అంబిషన్, నీ అంబిషన్ ఏంటి అని చెప్పేసి ఎవరైనా అడిగితే తన చూపులు, అట్లాగే తను ఆ అడిగిన ప్రశ్నకి తాను సమాధానం చెప్పే విధానము ఏదైతే ఉందో అది షీ కన్సిడర్స్ ద సాక్రిఫైస్ వర్త్ ఇట్. తాను ఇప్పటి వరకు తను చేసినటువంటి త్యాగాలు, తన జీవితంలో పడినటువంటి తన కష్టాలు ఏవైతే ఉన్నాయో, అట్లాగే తను చేసినటువంటి త్యాగాలు ఏవైతే ఉన్నాయో వాటిలన్నిటికీ సరైనటువంటి విలువ ఇప్పుడు దక్కింది అని అందరికీ అనిపిస్తుంది. ఐ ఆమ్ వెరీ వెరీ కాంపిటేటివ్. నేను చాలా పోటీతత్వం ఉన్నటువంటి ఒక అమ్మాయిని. ఐ వర్క్ హార్డ్ అట్ వాట్ ఐ డూ. నేను ఏదైతే చేయగలనో దానికోసం నేను తప్పనిసరిగా కష్టపడతాను. ఇట్స్ మై జాబ్, ఎందుకంటే నా పనే అది. దిస్ ఈజ్ హర్ మంత్ర ఫర్ సక్సెస్. సో తను ప్రపంచంలో వరల్డ్ నెంబర్ 1 టెన్నిస్ ప్లేయర్గా అవటానికి ఇదే తనకి ఉన్నటువంటి మంత్రం అంటే తన విజయానికి ఇదే రహస్యము. తో మరియా షరపోవా స్పీక్స్ విత్ ఏ ప్రొనౌన్స్డ్ అమెరికన్ యాక్సెంట్. మరియా షరపోవా ఎవరైతే ఉందో తను అమెరికా లాంగ్వేజ్ అయినటువంటి ఇంగ్లీష్ ఏదైతే ఉందో దాన్ని చక్కగా అనర్గళంగా ఎటువంటి తప్పులు లేకుండా భాష పలికినప్పటికీ షీ ప్రౌడ్లీ పరేడ్స్ హర్ రష్యన్ నేషనాలిటీ. కానీ తను మాత్రం ఏం చెప్తుందంటే, నేను ఇంగ్లీష్ బాగా మాట్లాడగలిగినప్పటికీ కూడా నేను ఒక రష్యాకి చెందినటువంటి అమ్మాయినే అని తను గర్వంగా చెప్తుందంట. రష్యా నేషనాలిటీ, జాతీయత. క్లియరింగ్ ఆల్ డౌట్స్. సో ఎవరైనా సరే ఇప్పుడు మీరు అమెరికాలో ఉన్నారు కదా, సో మీరు అమెరికాకి చెందిన వాళ్ళ అని చెప్పేసి అంటే ఇంగ్లీష్ కూడా మీరు బాగా మాట్లాడతారు అని అన్నప్పుడు తను ఏం చెప్తుందంటే, బిలాంగ్స్ టు రష్యన్. నేను రష్యా నేషనాలిటీకి చెందినటువంటి, అంటే నేను రష్యా అమ్మాయినే. ఐ ఆమ్ రష్యన్. ఇట్స్ ట్రూ దట్ ద యుఎస్ ఈజ్ ఎ బిగ్ పార్ట్ ఆఫ్ మై లైఫ్. సో అమెరికా ఏదైతే ఉందో నా జీవితంలో ఒక మేజర్ రోల్ ప్లే చేసింది. అంటే నేను ఇక్కడ టెన్నిస్ నేర్చుకుని ఉండొచ్చు, సగభాగం నేను ఇక్కడే ఉండుండొచ్చు, కానీ నేను మాత్రం రష్యాకి చెందిన దాన్ని. బట్ ఐ హ్యావ్ రష్యన్ సిటిజన్షిప్. నాకు రష్యా దేశంలోనే నాకు పౌరసత్వం ఉంది. సిటిజన్షిప్ అంటే పౌరసత్వం. మై బ్లడ్ ఈజ్ టోటలీ రష్యన్. నా రక్తం ఏదైతే ఉందో అది రష్యా రక్తం. ఐ విల్ ప్లే ద ఒలింపిక్స్ ఫర్ రష్యా ఇఫ్ దే వాంట్ మీ. రష్యా గవర్నమెంట్ కనుక ఒప్పుకుంటే నేను రష్యా దేశం తరపునే ఒలింపిక్స్లో పాల్గొంటాను అని కూడా తన దేశం పట్ల గర్వంగా చెప్తుంది. లైక్ ఎనీ నెంబర్ ఆఫ్ టీనేజర్ సెన్సేషన్స్. సో ఇలా ఎంగేజ్లో ఉన్నటువంటి సెన్సేషన్ అంటే ఎవరు క్రియేట్ చేయనటువంటి రికార్డ్ క్రియేట్ చేస్తే దాన్ని మనం సెన్సేషన్స్ అంటాము. మరియా షరపోవా లిస్ట్స్ ఫ్యాషన్. వీటితో పాటు కేవలం తనకు ఒక ఆటలు అంటేనే ఇష్టం అని అనుకుంటే కాదు, తను ఇంకా కూడా ఫ్యాషన్, అట్లాగే సింగింగ్ పాటలు పాడటం అంటే, డ్యాన్స్ చేయటం అంటే ఫ్యాషన్కి సంబంధించిన దుస్తులు ఏవైతే ఉన్నాయో వాటిని ధరించడంలోనూ, సింగింగ్, డ్యాన్సింగ్ ఏవైతే ఉన్నాయో ఇవన్నీ కూడా హాబీస్. ఇవి తన యొక్క అలవాట్లు. షీ లవ్స్ రీడింగ్ ద నావెల్స్ ఆఫ్ ఆర్థర్ కొనాన్ డోయిల్. అట్లాగే ఈ మూడింటితో పాటు తనకి ఆర్థర్ కొనాన్ డోయిల్ అనే రచయిత రాసేటటువంటి నావెల్స్ ఏవైతే ఉన్నాయో ఆ నావెల్స్ని కూడా తను చదవటానికి ఇష్టపడుతుంది. హర్ ఫాండ్నెస్ ఫర్ సోఫిస్టికేటెడ్ ఈవినింగ్ గౌన్స్ అపియర్స్ అట్ ఆర్డ్స్ విత్ హర్ లవ్ ఆఫ్ పాన్ కేక్స్ విత్ చాక్లెట్ స్ప్రెడ్ అండ్ ఫిజీ ఆరెంజ్ డ్రింక్స్. అట్లాగే హర్ ఫాండ్నెస్ తనకి చాలా ఇష్టము ఫర్ సోఫిస్టికేటెడ్ అంటే అధునాతనమైనటువంటి ఈవినింగ్ గౌన్స్. అంటే తను ఇంటి దగ్గర ఉన్నప్పుడు సాయంత్రం పూట ఈవినింగ్ టైంలో వేసుకునేటువంటి గౌన్స్ ధరించడం అంటే తనకి చాలా ఇష్టం అంట. వాటిని ధరిస్తూ ఉంటుంది. అపియర్స్ ఎట్ ఆర్డ్స్ విత్ హర్ లవ్ ఆఫ్ పాన్ కేక్స్. అట్లాగే పాన్ కేక్లు ఏవైతే ఉన్నాయో ఆ కేకులు తను బాగా ఇష్టంగా తింటుంది. అది కూడా చాక్లెట్, ఆ పాన్ కేకుల మీద చాక్లెట్ క్రీమ్తో ఆ కాంబినేషన్ అంటే తనకి చాలా ఇష్టము. అట్ ద సేమ్ టైం
ఫిజీ ఆరెంజ్ డ్రింక్స్. ఫిజీ అంటే మనకి ఆ డ్రింక్లో బబుల్స్ పైన నురగలాంటి బబుల్స్ వస్తూ ఉంటాయి అన్నమాట. అలాంటి ఆరెంజ్ జ్యూస్ ఏదైతే ఉందో ఆ ఆరెంజ్ జ్యూస్ అన్న కూడా మరియా షరపోవాకి ఇష్టము. మరియా షరపోవా కెనాట్ బి పీజ్ అండ్ హోల్డ్ ఆర్ కేటగిరైజ్డ్. అంటే ఒక మాటలో చెప్పాలంటే మరియా షరపోవా తను ఈ కేటగిరీకి చెందినటువంటి అమ్మాయి, తను ఈ కేటగిరీకి చెందినటువంటి అమ్మాయి అని చెప్పడానికి మనకి వర్గీకరించబడిన కేటగిరీ అంటే వర్గీకరించినటువంటి కేవలం దీనికి సంబంధించిన అమ్మాయి అని చెప్పడానికి అవకాశం లేదు. హర్ టాలెంట్, తనకున్నటువంటి ప్రతిభ, అన్వేవరింగ్ డిజైర్. అన్వేవరింగ్ అంటే ఎప్పుడు కూడా తన డిజైర్, తన కోరిక ఏదైతే ఉందో, తన లక్ష్యం ఏదైతే ఉందో అది ఎప్పుడు కూడా స్టడీగా ఉంటుంది. అన్వేవరింగ్ అంటే స్టడీగా ఉండేటువంటి తన డిజైర్, తన లక్ష్యము. టు సక్సీడ్ అండ్ రెడీనెస్ టు సాక్రిఫైస్. అట్లాగే విజయం సాధించడానికి రెడీనెస్, ఎప్పుడు కూడా సిద్ధంగా ఉంటుంది. దేనికి? టు సాక్రిఫైస్. జీవితంలో విజయం సాధించాలంటే దేన్నైనా సరే త్యాగం చేయడానికి తను సిద్ధంగా ఉంటుంది. హ్యావ్ లిఫ్టెడ్ హర్ టు ద టాప్ ఆఫ్ ద వరల్డ్. సో తనలో ఉన్నటువంటి ఈ లక్షణాలు, హర్ టాలెంట్, తనకున్నటువంటి ప్రతిభ, అన్వేవరింగ్ డిజైర్, ఎప్పుడు స్థిరంగా ఉండేటటువంటి తన యొక్క లక్ష్యము, అట్లాగే రెడీనెస్ టు సాక్రిఫైస్, దేనికైనా సరే విజయం సాధించడానికి దేన్నైనా సరే త్యాగం చేయడానికి సిద్ధంగా ఉండేటువంటి ఈ 3 లక్షణాలు ఏవైతే ఉన్నాయో ఈ 3 లక్షణాలు కూడా తన్ని హ్యావ్ లిఫ్టెడ్ హర్ టు ద టాప్ ఆఫ్ ద వరల్డ్. ఫ్యూ వుడ్ గ్రడ్జ్, కొద్దిమంది, సొసైటీలో ఉన్నటువంటి కొద్దిమంది. గ్రడ్జ్ అంటే రివెంజ్, ప్రతీకారం తీర్చుకోవటము. హర్, తను. రిచెస్ ఈజ్ నవ్ రీపింగ్, ఇప్పుడు తాను టెన్నిస్ ద్వారా లేకపోతే యాడ్స్ ద్వారా తాను సంపాదిస్తున్నటువంటి రిచెస్, ధనం ఏదైతే ఉందో దాని గురించి కొంతమంది మాట్లాడుతూ ఉంటే దిస్ ఈజ్ వాట్ షీ హ్యాస్ టు సే అబౌట్ హర్ మానిటరీ గెయిన్స్ ఫ్రమ్ టెన్నిస్. సో మానిటరీ, డబ్బు సంబంధమైనటువంటి గెయిన్స్, రాబడి, టెన్నిస్ నుంచి తనకు వస్తున్నటువంటి డబ్బు ఏదైతుందో దాని గురించి మిగతా వాళ్ళు మాట్లాడుతూ ఉంటే దానికి తను ఇలా చెప్తున్న సమాధానం ఏమని అంటే, ఆఫ్ కోర్స్ మనీ ఈజ్ ఏ మోటివేషన్. డబ్బు ఏదైతే ఉందో, డబ్బు సంపాదించడం కానీ డబ్బు రావటం ఏదైతే ఉందో అది ఒక మోటివేషన్, ఒక ప్రేరణాత్మకమైనటువంటి ఒక అంశము. టెన్నిస్ ఈజ్ ఏ బిజినెస్ అండ్ ఏ స్పోర్ట్. ఈ టెన్నిస్ ఆట అనేది ఒక బిజినెస్, ఒక వ్యాపారం లాంటిది. అట్ ద సేమ్ టైం అది ఒక ఆట కూడా. బట్ ద మోస్ట్ ఇంపార్టెంట్ థింగ్, కానీ ఇందులో బాగా ముఖ్యమైనటువంటి అంశం ఏంటంటే టు బికేమ్ ఏ నెంబర్ 1 ఇన్ ద వరల్డ్. ఏది ఏమైనప్పటికీ డబ్బు ఎంత సంపాదించామా లేకపోతే అది బిజినెస్ మిగతా విషయాలు పక్కన పెడితే టు బికేమ్ ద నెంబర్ 1 ఇన్ ద వరల్డ్, నేను ఇప్పుడు ప్రపంచంలో నెంబర్ 1 అయ్యానన్న అంశం ఏదైతే ఉందో అదే ముఖ్యమైనది. దట్స్ ద డ్రీమ్ దట్ కెప్ట్ మీ గోయింగ్. సో ఆ కళ ఏదైతే ఉందో అదే నన్ను ఇప్పటికీ కూడా ముందుకు నడిపిస్తూ ఉంది. అంటే ప్రపంచంలో నెంబర్ 1 నేను అయ్యాను అనేది ఆ డ్రీమ్ ఏదైతే ఉందో, ఆ కళ ఏదైతే ఉందో అదే నన్ను ఇప్పటికీ కూడా ఇంకా ముందుకు నడిపిస్తూ ఉంటుంది అని చెప్పేసి మరియా షరపోవా అంటున్నారు. సో ఇది మనకి మరియా షరపోవా చిన్నప్పటి నుంచి కూడా తనకి పేరెంట్స్ ఎవరైతే ఉన్నారో వాళ్ళిద్దరూ అందుబాటులో లేనప్పటికీ కూడా తను ఎన్నో కష్ట నష్టాలని అనుభవించి తను చేసినటువంటి సాక్రిఫైస్, అంటే ఇద్దరు పేరెంట్స్ దగ్గర లేకుండా తను పెరిగిన విధానము, తను ఫేస్ చేసినటువంటి ఇన్సల్ట్స్ ఏవైతే ఉన్నాయో వాటి తర్వాత తను లైఫ్లో ఎంత ఉన్నత స్థానానికి వెళ్ళిందో అది మనకి మరియా షరపోవా పార్ట్ 2 రీచ్ ఫర్ ద టాప్ అనే లెసన్కి సంబంధించి దీనిలో ఇవ్వడం జరిగింది. ఐ హోప్ ఈ టాపిక్ సంబంధించి ఎక్స్ప్లెనేషన్ ఏదైతే ఉందో అది మీ అందరికీ అర్థమై ఉంటుంది అనుకుంటున్నా. ఛానల్ కనుక ఎవరైనా మొదటిసారి చూస్తూ ఉంటే ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. అట్లాగే వీడియోకి సంబంధించి లింక్ ఏదైతే ఉందో అది మీ ఫ్రెండ్స్కి షేర్ చేయండి. ఇంకొక మంచి వీడియోలో ఇంకొక మంచి టాపిక్తో మళ్ళీ కలుద్దాం. అప్పటి వరకు టేక్ కేర్, హ్యావ్ ఎ గుడ్ డే.